ายดีพี่น้องหมดสุผู้สุคนเด้อจ้า นี่พี่น้อง แม่จี้ก็พาลูกพาหลานลงมาเลาะโคกเลาะป่าเลาะดง นี่เฮือนก็บ่มีหยัง มาเลาะเบิ่งได้หยังก็เอา ลางเทื่อก็เห็นผักติ้วอ่อนก็เก็บพี่น้องเอ้ย ผักติ้วอ่อนแม่จี้ก็เก็บ ว่ามาเลาะเบิ่งผักขี้เหล็ก ผักขี้เหล็กมันบ่ทันได้ป่ง แล้วก็สิมาเลาะเบิ่งหนองสระเลย มาเลาะเบิ่งหนองว่ามีโฮงกะปูบ่ หนองทำมื้อนี้เลย น้ำป่าน้ำดงไปสิ กกหยัง ผักขะเม็กบ่ ผักติ้ว ติ้วเป็นดอก เออ พากันเก็บกิน แม่ลงไปเบิ่งในนี่ก็ไปเลาะเบิ่งหนอง เขาก็ขุดอยู่ได้แหละ ไปเลาะเบิ่งฮูกะปู คันมีฮูกะปูล่ะสิเอาเสียมมาขุดมาเลาะเบิ่งซะก่อน ฮะ อ้าว ก่อนแม่มาเบิ่งแถวนี้ โศกไปแล้วพุ้น พุ้นพี่น้อง ไปพุ้นทุก มาเก็บเอาตุ๊กตาเขาเจ้าถิ่มในหนทางพี่น้อง หลานข่อย เขาเจ้าเอามาถิ่มในป่า เก็บเอาเห็นผัด จะเก็บไปเฮ็ดหยัง สะออน ยามมันสุก ไปเบิ่งอันน่ะ มาเลาะเบิ่งฮูกะปูในนี่ มันมีบ่ มันมีแล้ว จะเอาเสียมมาขุดเอาเลย เบิ่งกะปูแซ่บนี่นะ มาแล้ว มาแล้ว ติดมาสักเกิน จักฮูหยังเนาะ เป็นฮู เป็นฮู ก็มีฮอยเขาขุดอยู่เด้แหละ มีบ่เขียดนี่เนาะ ตามขาบนี่เนาะ มาหาง่ายเนาะ ได้แล้ว เอา เกิบบ่ใส่ เอา เห็นบ่ มีบ่ฮูกะปูบ่อน หลายอยู่บ่ฮูกะปูแถวนี่ มีฮอยเขาขุด มีฮอยคนขุดอยู่เด้พี่น้องเอ้ย เออ ได้ฮอยเขาเจ้าขุด หนองมันแห้งเลย หนอง เออ นี่เด้ มีเด้ฮูกะปูหลายหลายบ่อน มีแต่ฮูใหญ่ๆ บ่อน ป้า นี่มีแต่ฮูใหญ่ๆ พี่น้อง นี่ฮูกะปูนี่ นี่ ป้า หลายฮูนะ เออ เฮามื้อเอาเสียมมาขุด มื้อแลงนี่ ขุด ฮูกะปูหลายหลายพี่น้องนี่ นี่ก็ฮูหนึ่ง ฮูใหญ่ๆ เออ มาเลาะขุดกะปูแถวนี่ แม่นแล้ว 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 มื้อแลงก่อน เก็บเบ้า มาเลาะเบิ่งซะก่อนเด้อพี่น้อง ย่านมันบ่มี ว่าแม่จีดว่าเด้ เขาเก็บเบ็ดได้ ฮูกะปูหลายๆ อ้าว บ่อนฮูกะปูมีแต่ฮูใหญ่ๆ บ่อน นะ โอ้ กะปูกงปึงอยู่ เฮาจะมื้อแลง เขาเก็บเบ็ดได้ เบ็ดคือสัง เบ็ดเขาถิ่มเนี่ย มันมีบ่หมากเบ็ด คันเบ็ดละล่า มันเฮ็ดนะ มันดีดใส่หูใส่ตานะ มีหมากเบ็ดก่อน เบิ่ง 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 ฮูกะปูหลายหลาย อ้าว ฮูบักใหญ่หนึ่งพี่น้อง อันนี้ธรรมชาติเด้อพี่น้องเด้อ ยังบ่ทันได้ได้ ยังไม่จีดก็ได้ ว่าบ่ได้ก็เก็บผักติ้วอ่อนได้หน่อยหนึ่งแล้วผักติ้ว จะอยากเก็บเอาเมือได้ลูกตุ๊กตาน่ะ ถิ่มแต่ของเขาถิ่มเลยนะ เขาถิ่มเลย เก็บเมือเฮ็ดหยัง บ่ เขาถิ่มเลย บ่เอา บ่เอาเมือเด้อ ของเขาจะถิ่ม บ่เก็บ เลาะเบิ่งฮูกะปูพี่น้อง มี คันมาหาขุดนี่ได้อยู่พี่น้อง เลาะเบิ่ง ถิ่มแล้ว ไป ไม่ใช่ถิ่มแล้ว เออ ถิ่ม เจ้าสิเอาเมือเฮ็ดหยัง ถิ่มแล้วไม่ใช่ ลากไปได้ จะถือ เอาเมือหลิ้นบ่ ไป เมือ เลาะเมือพุ้นแหละ เลาะมาเบิ่งพุ้นแหละ ได้ผักติ้ว เก็บผักติ้วมันบ่ บักขี้เหล็กมันแก่เมื่อละ ป่งมันแก่เมื่อแล้ว ผักขี้เหล็ก มาเบิ่งกกผักขี้เหล็กในหั้นผัดแก่เมื่อแล้ว บ่มาขุดบ่ ฮะ บ่มาขุดบ่ ขุดกะปูฮะ เด้อ ก็เมือเอาเสียมซะก่อนแล้ว ขุดก็ว่า เขาบ่ได้ถือเสียมมา มาเก็บผักว่ะ เออ เฮ็ดเกาะเฮ็ดคลิป ปั้นตุ๊กตากันเลย พาน้องอยู่นี่ก่อนเด้อ แม่ขึ้นไปส่องมันอยู่เทิงก่อนแป๊บ ทุก่อนลูก ทุป้าลุงก่อนไว้ ละ ทุ เอาสองมือ เออ ทุ นี่ ปะก่อนตุ๊กตาถิ่ม บังอ้ายโชคกะทุได้ไหม ทุ โอ้ย ยกไปเพียงตุ๊กตา สองมือนบ เออ ทุ ไอ้บอล สบายดีป้าลุงยัง สบายดีป้าลุง ตั้งพากันมาเลาะป่าเลาะโคกเด้อพี่น้องเด้อ แม่จีดก็ได้ มาเลาะเบิ่งหา มาเบิ่งแนวกิน เออ ฮูกะปูหลายหลาย มีแต่ฮูใหญ่ๆ เด้อ หลายอีหลีพี่น้องเอ้ย นี่ นี่ก็ฮูกะปูนี่ เห็นปะ กะปูกุ้งโป่งอยู่อะ หลายอีหลีฮูกะปูอยู่พี้ เริ่มมีสอง เออ แล้วเฮาจะเอาเสียมมาขุดลูกเอ้ย มาเลาะเบิ่งซะก่อน เลาะเบิ่งเด้อ เออ นี่ ขุดแถวนี่แหละนี่ ไปไปไป พากันงมเมือเอาเสียมมาหาขุดไป ขุดไป เมืออันนั้นซะก่อน เมือเอาอันนั้น เออ ถือมาคันแบบนั้น กูสิแหย่ฮูนี่ ฮูใหญ่ๆ เจ้าก็มีกบ กูบ่จักอันนี้ดิ ฮูนี่ก็บักใหญ่ ปุ้งๆ อยู่ ฮูใหญ่ แหย่ดูลูก เลิกบ่ เบิ่งมาแหย่ คนกบมันสิออกมาบ่กบ เนาะ แหย่เบิ่ง คันมีกบมันก็มีน้ำอยู่แล้วนี่ นี่ไง หลานก็ส่องมาบัดนี้ เฮ็ดโทษค่ะ หลานก็ส่อง เขาก็ขุดอยู่เดี๋ยว หอยโขงเขาขุดอยู่พี่น้อง มีกบบ่ เจ้ย เออ หลายในฮูกะปูแถวนี้ มัน หรือว่าดินมันแข็งหมดแล้วเขาบ่ขุด เป็นดินด่าง ทางพุ้นก็มีเฮือนคนนะพี่น้อง เอาไปไหนก็มีเฮือนคนได้ ถ่ายวิวชมวิว ให้พี่ให้น้องเบิ่ง เออ หลายอยู่ฮูกะปูแถวนี้ เจ็บตีนแหละบักอ้าย ไปไปไป พากันย่างมาพี่น้อง กกผักติ้ว อันนี้ผักติ้วอิด ผักต้าวแดงๆ นี่พี่น้องกำลังป่ง หลายๆ นี่ น้อยน้อย เมื่อกี้บ่เอา ผักติ้วอันนี้มันบ่แซ่บ มันผาด มันบ่ส้ม ต้องเป็นผักติ้วขาวเด้อพี่น้องนะ แม่นหมดป่าผักติ้ว แต่ว่าติ้วบ่คือติ้วนะ ติ้วขาวก็ติ้วอิด ติ้วขาวก็ติ้วแดง โอ้ย ถือเมือให้มันถูกจังได๋เนาะ อันนั้นเนาะ เอาเมือบ่เอานะ ถิ่ม ยังว่า เจ้าสิเอาเมือเฮ็ดหยัง แม่บอกให้ถิ่ม ถิ่มไม่พูดถิ่ม ไปเมือเฒ่าโซกย่างก่อนทางหาเมือพุ้น เห็นผักติ้วขาวจังเอา ผักติ้วอิดนี่บ่เอาดอก ติ้วอิดอันน่ะ ไปเมือ เมือผู้ ทางเมือเฮือนเฮา ตายคัก พาเด็กๆ มาเลาะโคกหลิ้น พี่น้องเอ้ย บ่มีแนวใด ผักติ้วกะเด้ เก็บ แล้วได้หมากตูมก้านเนี่ย เมือให้เด็กน้อยหลิ้น ให้เขาเจ้าโยนใส่หัวกัน เนี่ยข้าวโซกมือใส่ระวังเหยียบแก้ว โอ้ย แก้วอยู่ใส่หนทางเนาะ แปดเออเติดอยู่ แก้ว ไปไปเมือ อย่าเว้าเป็นหลาย ไปโซกเมือ ย่างโซกย่างหนทางพุ้นลูก ถือเอาไม้ฮะ เออ เอามันเคาะหัวเอื้อยแล้วไม้ฮะเด้อ เอามาแม่ถือมาไม้นี่มาให้แม่มาใส่มา พี่สาวซื้อ พี่สาวซื้อ มาให้แม่มา เออ มาถือ เออ เออ โซกเคาะเอื้อย มันบ่ได้เคาะ มันยังไปซื่อๆ มันหักถืก ไผว่ามันเคาะ เดี๋ยวไปเมือของทางเมือนี่ เข้าในเมือนี่ มาไว้ มาไว้ เดี๋ยวไปเถอะ ไปไหนดี พ่อ เอามาไป เถอะ ผักขี้เหล็กกะแก่เมื่อไหร่พี่น้องว่าสิมาเก็บผักขี้เหล็ก เอารถอันนั้นไปหาเก็บอยู่ผู้ๆ ทางคอยอันนั้นผู้ คอยน้องซิมผู้จักบุ แต่เขามีไม้อันนั้นนะ ผักติ้วขาวนี่พี่น้อง นี่ผักติ้วนี่แหละแซ่บนี่กิน ส้มผักติ้วอันนี้ฮะ ป่งหมดแก่ อยากแก่แล้ว กินกับพี่น้องแหละ เก็บผักติ้วเด้อพี่น้องเด้อ บ่ได้ผักอันนั้น บ่ได้ผักขี้เหล็กมันแก่ ก็เลยมาเอาผักติ้วพี่น้องเอ้ยบัดนี้ พี่สาว สาวโซกเขาเรียกมาเนี่ย อย่ามัน อย่าปากนำมัน อย่าเว้านำมัน เชยอยู่ เฮ็ดคือฮู้บ่เห็น คือบ่เห็นมันนี่ จะได้มันสิให้ เออ อย่าวนมัน เอาวนนำมัน เฮ็ดบ่เห็นมัน เฮ็ดตาบ่เห็นมัน เอา เนาะพี่น้องเนาะ แอบ อย่าให้อุ้ม ให้อุ้ม ย่างเป็นแล้วก็บ่อยากย่าง แอบแท้ๆ ได้เฒ่าโซกพี่น้อง เออ ป้าจะไม่มาเลย มาแล้วแม่เฒ่า มาเด้อ มาเด้อ มึงสินั่งอยู่หั่นบ่ เจ้าหน้าบักเสียงมาเอามึงได้หั่นได้ เออ มาเอามึงได้ทุกเอ้ย มึงบ่ย่านบ่บักเสียงมาเอามึงได มึงให้มักว่าบักเสียงตายแล้ว บักเสียงตายแล้วน่ะ เออ เดี๋ยวมาก็เสียงมาเอามึงไงน่ะ งามๆ พี่น้อง สะออนเด้ คันยามเห็ดผัดแก่มันจะได้ในยามเห็ดนี่ แกงใส่เห็ดปวกก็แซ่บ แกงใส่เห็ดบดก็แซ่บ มาแล้วบ่ เด้พี่น้อง เอาเด้ผัก เอาถุงเด้ อ้าว อันนี้มาเองเลยพี่น้อง มีผู้เอาเพิ่น เอา เอาให้เอฟซีเบิ่งหมากอีหยังนี่ กินเป็นบ่ กินเป็นบ่พี่น้อง เอฟซีว่าหมากอีหยัง ก็คือหมากเกี้ยงค่ะ บ่แม่นหมากเกี้ยงเด้อ เอามาให้เด็กน้อยลิ้น นี่ติ้วขาว อันนี้พี่น้องเอ้ยนี่ อ่อนๆ ยอดมัน เก็บเอา แล้วก็พากันหลาน พาหลานออกกำลังกาย อยู่แต่ในเฮือนแล้วก็เซ็งนะพี่น้องเนาะ พาลูกพาหลานเข้าป่านิดหน่อยหนึ่ง ว่าสิไปเอาผักขี้เหล็กก็บ่ได้ผักขี้เหล็กซ้ำ ไป เมือทางใดนี่ ไปย่างทางนี้ มาทางมันแปนพี่ มาพี่ เออ เลาะเมือบัดนี้ สองแม่ลูก สามแม่ลูก สามสี่ย่าหลาน พาไอ้ซิวเลาะ บ่มีหยังเด้อคลิปนี้เด้อ พาไอ้ซิวเลาะโคก เอฟซี ไอ้ซิว เว้าก็บ่ถืก พาใบบุญกับโชคชัยเลาะโคกเด้อพี่น้องเด้อ ก็อ้ายบอลอยู่แต่เฮือนหลายลิ้น พากันไปเลาะ แม่บอกบ่ให้เอาหมู่กว่าพี่น้อง ตุ๊กตาเอาเมือให้มันหกเฮือนป้านะ จะได้เราหายหัวบัดนี้ เมือก็ญาติกัน บ่ได้เฮ็ดหยังดอก เมือญาติกันซื่อๆ ขี้เหล็กนะมันแก่เมื่อไหร่ขี้เหล็กนะ มันแม่นอ่อน นี่ก็ทางเมือห้าว บัดนี้ก็กลับบ้านแล้วเด้อจ้า อ้าว ไปเมือ บุบวาบบุบวาบได้โทรศัพท์ก็ อันเมืออะ คลิปนี้ก็สิบ่มีหยังหลายดอก พาหลานเลาะโคกลิ้น ชมวิว สูบอากาศบริสุทธิ์เด้อพี่น้องเด้อ เออ เมือเอาเสียมมาขุดกะปู มางมหอยเฮา เอาพี่น้อง คลิปนี้ก็ลาไปก่อนเด้อพี่น้องเด้อ ฝากติดตามคลิปหน้า ขอบใจทุกไลค์ทุกคอมเมนต์เด้อจ้า บาย ไอ้โชคเอ้ย บายบายนะลูก โชค บาย บาย อุ้มมากู บาย ผู้ทางผู้ก็บายละ